폐암 명의가 말합니다. 이 증상이 있다면 당장 병원에 달려가십시오. 기침은 감기일 뿐이라 생각했어요. 가래에 피가 섞인 건 처음이라 무서웠어요. 숨이 차서 병원에 갔는데 폐암 말기였습니다. 폐암은 초기 증상이 거의 없고 눈치챘을 땐 이미 늦은 경우가 많습니다. 폐암 명의들은 말합니다. 몸은 반드시 신호를 보낸다. 그걸 무시했느냐 아니냐의 차이다. 당장 병원에 가야 하는 폐암의 경고 신호. 5번째, 이유 없이 체중이 급격히 줄어든다. 다이어트를 하지 않았고 식습관도 평소와 같고 운동량 변화도 없는데 한두 달 사이 5kg 이상 체중이 감소했다면 암세포는 정상세포의 에너지를 갉아먹기 때문에 초기에도 체중 변화가 생길 수 있습니다. 이는 폐암뿐 아니라 다른 암의 전조이기도 합니다. 이런 분들은 특히 더 주의하세요. 40세 이상 중장년층, 현재 또는 과거의 흡연 경력자, 가족 중 폐암 병력이 있는 사람, 대기오염, 성면, 라돈 등의 노출 직업군, 잦은 기침과 가래가 평소에 있던 사람, 이런 분들은 연 1회 저설량 CT 검사를 통해 조기 발견만 해도 생존율이 2~3배 높아질 수 있습니다. 폐암 명의가 강조하는 한마디, 이유 없이 체중이 급격히 줄어든다면 병원에 가야 할 이유입니다. 폐암은 조용히 시작되고 천천히 파고들며 알아차리기는 어렵지만 알아차리면 살릴 수 있는 병입니다. 몸은 늘 작은 힌트를 줍니다. 문제는 우리가 그 신호를 무시하고 넘긴다는 것입니다. 당신의 몸이 평소와 다르다고 느낀다면, 가볍지 않은 불편함이 이어진다면 그게 바로 병원에 가야 할 타이밍입니다. 몸이 보내는 폐암의 이상 신호를 지인이나 주위에 적극 공유하시면 가족과 지인들의 폐암을 예방할 수 있습니다.